సో ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో వీడియో ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చింది, ఖచ్చితంగా నచ్చింది. సో చూసి వెళ్ళిపోకుండా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు ఏవైనా. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసుకుంటాను. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఇలాగే కంటిన్యూగా 1 బై 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. మొత్తం ఫొటోస్ని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ ఫోటోకి పేస్ట్ చేసుకోండి ముందుగా. సో ఫస్ట్ ఫోటో ఉంది కదా, దీనికి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి డైరెక్ట్ లాస్ట్ ఫోటో, సో ఈ లాస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సెకండ్ ఫోటో నుంచి సో పేస్ట్. సో ఒక ఫోటో పేస్ట్ చేసినాక మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి, లాంగ్ ఫోటో. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో ఇది కంటిన్యూ ప్రాసెస్. ఇలాగే లాస్ట్ వరకు ఇలాగే ఉంటుంది. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి. కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. కంటిన్యూ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం 2 ఫొటోస్ యాడ్ చేసుకుంటూ ఇక్కడ 2 ఇలా కంటిన్యూగా ఒక ఫోటో లాంగ్ ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కంటిన్యూగా మొత్తం యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్న, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో ఒక్కటే ప్రాసెస్ ఉంటుంది ఇలా మొత్తానికి. లాస్ట్ ఇక్కడ 27 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర అండ్ లాస్ట్గా 27 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అది మొత్తానికి యాడ్ చేసుకోవాలి. 1 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి 2 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో నుంచి కంటిన్యూగా 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంటిన్యూగా చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇలా కంప్లీట్ చేసుకోండి. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. కంటిన్యూ ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోండి. సో మిస్ అవ్వకుండా కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, మళ్ళీ ఒక ఫోటో పేస్ట్ చేసుకోవాలి, పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్. 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. ఇది కంటిన్యూ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో క్లియర్గా చూస్తున్నారుగా, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి.
సో కంటిన్యూ ప్రాసెస్ ఇక్కడ 27 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో తప్పకుండా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.